హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మన దీపు కిచెన్. ఈరోజు మనం ఆలూ ఫింగర్స్ని ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. దానికోసం ముందుగా 3 ఆలు తీసుకొని వీటిని మెత్తగా బాయిల్ చేసుకొని పైన పొట్టు మొత్తం తీసేసుకోవాలి. ఇప్పుడు ఒక బౌల్ తీసుకొని దానిలో ఆలూని మెత్తగా స్మాష్ చేసుకోవాలి. లేదంటే ఈ విధంగా తురుముకున్నా కూడా గడ్డలు లేకుండా ఈ విధంగా మెత్తగా అయిపోతుంది. దీనిలో 4 టేబుల్ స్పూన్లు బొంబాయి రవ్వ, సూజీ, 2 టేబుల్ స్పూన్లు బ్రెడ్ క్రమ్స్ మనం ఇంట్లోనే ఈజీగా ప్రిపేర్ చేసుకోవచ్చు. వీడియోని నేను డిస్క్రిప్షన్లో పెట్టాను, చూడండి. కట్ చేసి తీసుకున్న ఒక పచ్చిమిర్చి, తరిగిన కొత్తిమీర, తరిగిన కరివేపాకు, రుచికి సరిపడా సాల్ట్, 1/2 టేబుల్ స్పూన్ సాల్ట్, 1/2 టేబుల్ స్పూన్ కారం, 1/2 టేబుల్ స్పూన్ జీరా పౌడర్, 1/2 టేబుల్ స్పూన్ ధనియా పౌడర్, కొద్దిగా పసుపు, ఇవన్నీ వేసుకొని ఒకసారి బాగా మిక్స్ చేసుకుందాం. ఉప్పు కారం అన్నీ పట్టే విధంగా బాగా కలుపుకోవాలి. ఈ విధంగా 2 నిమిషాల పాటు స్మాష్ చేసుకుంటూ గట్టిగా మన డౌని ప్రిపేర్ చేసుకోవాలి. దీనిలో వాటర్ యాడ్ చేయకూడదు. ఆలూలో ఉన్న వాటర్ కంటెంటే మనకి సరిపోతుంది. ఆలూలో ఉన్న వాటర్ సూజీలోకి అలాగే బ్రెడ్ క్రమ్స్లోకి పోయి ఈ విధంగా డౌ రెడీ అవుతుంది. ఇప్పుడు ఒక 1 టేబుల్ స్పూన్ ఆయిల్ని మన చేతిలో వేసుకొని డౌకి అప్లై చేసి ఒక 10 నిమిషాల పాటు పక్కన పెట్టుకుందాం. ఈ విధంగా పక్కన పెట్టుకోవడం వలన ఆయిల్ అప్లై చేస్తే ముద్ద అనేది ఎండిపోకుండా ఉంటుంది. 10 నిమిషాల తర్వాత మూత తీసి మళ్ళీ ఒక 2 నిమిషాల పాటు డౌని బాగా స్మాష్ చేస్తూ మిక్స్ చేసుకుందాం. ఈ విధంగా స్మాష్ చేసుకొని ఒక బౌల్లో పక్కన కొంచెం ఆయిల్ తీసుకొని ఆ ఆయిల్ని మన చేతులకి అప్లై చేసుకుంటూ కొద్ది కొద్దిగా డౌని తీసుకుంటూ ఆలూ ఫింగర్స్ని ప్రిపేర్ చేసుకుందాం. ఈ విధంగా బాల్ లాగా ప్రిపేర్ చేసుకున్న తర్వాత మనకు కావాల్సిన షేప్లో వీటిని రెడీ చేసుకోవచ్చు. ఇలా 2 హ్యాండ్స్ మధ్యలో పెట్టేసి రోల్ చేస్తూ ఉంటే ఈ విధంగా మనకి ఆలూ ఫింగర్స్ రెడీ అవుతాయి. వీటిని మరీ పల్చగా చేయకూడదు. పల్చగా చేస్తే ఆయిల్లో వేసినప్పుడు సపరేట్ అయిపోతాయి. వాటర్ యాడ్ చేస్తే ఆయిల్లో వేసినప్పుడు చీలిపోతాయి కాబట్టి వాటర్ కూడా యాడ్ చేయకుండా ఈ విధంగా ప్రిపేర్ చేసుకోవాలి. మరీ మందంగా కాకుండా అలానే పల్చగా కాకుండా ఈ కంటెంట్లో ఉండేలాగా మనం ఆలూ ఫింగర్స్ అన్నిటిని ప్రిపేర్ చేసుకొని పక్కన పెట్టుకుందాం. ఇప్పుడు డీప్ ఫ్రైకి సరిపడా ఆయిల్ తీసుకొని స్టవ్ ఆన్ చేసుకుందాం. ఆయిల్ వేడైన తర్వాత దీనిలో ఒక్కొక్కటిగా ఆలూ ఫింగర్స్ని వేసుకొని ఫ్రై చేసుకోవాలి. ఆలూ ఫింగర్స్ని వేసిన తర్వాత 2 మినిట్స్ పాటు మీడియం ఫ్లేమ్లో ఉంచి అలాగే వదిలేయాలి. వెంటనే కదిలిస్తే అవి చీలిపోతాయి. ఈ విధంగా 2 మినిట్స్ ఫ్రై అయిన తర్వాత స్లోగా రొటేట్ చేసుకుందాం. రొటేట్ చేసుకుంటూ ఫ్రై చేసుకుంటే ఈవెన్గా ఫ్రై అవుతాయి. ఇవి గోల్డెన్ బ్రౌన్ కలర్లోకి వచ్చేంత వరకు మనం ఫ్రై చేసుకోవాలి. ఈవినింగ్ స్నాక్స్ లాగా పిల్లలకు తీసుకుంటే చాలా టేస్టీగా ఉంటాయి. అలాగే చాలా ఇష్టంగా కూడా తింటారు. ఈ విధంగా గోల్డెన్ బ్రౌన్ కలర్లోకి వచ్చిన తర్వాత ఆయిల్ నుంచి సపరేట్ చేసుకొని సర్వింగ్ ప్లేట్లో తీసుకుందాం. వీటిని సాస్తో సర్వ్ చేసుకుంటే చాలా బాగుంటాయి. నచ్చిందా? మీరు ట్రై చేయండి. మీ అనుభవాలని కామెంట్స్ రూపంలో మాకు తెలియచేయండి. అలాగే మరెన్నో వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.